హాయ్ అండి. నమస్తే. మై బ్యూటిఫుల్ ఫ్రెండ్స్ అంతా బాగున్నారు కదూ. మీ సుస్వరవాణిలో బాగుందండి. ఈరోజు మీ ఇంట్లో ఏం టిఫిన్ చేశారు? మా ఇంట్లో అయితే ఇదిగో ఈ టిఫిన్ చేసుకున్నాం. ఏమిటా అనుకుంటున్నారా? ఇదేమిటో చెప్తాను, ఎలా చేయాలో కూడా చెప్తాను. దీనిని మేము పిండి పులిహోర అంటాము. మరి మీరేమంటారో కామెంట్లో పెట్టేయండి. చలికాలం మొదలైపోయింది. ఈ చలికి మామూలు వాళ్ళే కాకుండా జలుబు దగ్గులతో బాధపడే వాళ్ళకి ఏది తిన్నా స్పైసీ ఫుడ్డే కాకుండా పుల్ల పుల్లగా కూడా తినాలని ఉంటుంది కదా. అలా అనిపించే ఈరోజు బియ్యం రవ్వతో పులిహోర చేసుకున్నాం. ఇదివరకే బియ్యం గురించి వీడియో చేయమన్నారు. ప్రత్యేకంగా బియ్యం గురించే చెప్పడం ఎందుకని బియ్యంతో ఏదైనా రెసిపీ చేసినప్పుడు చెప్పాలనుకున్నాను. ఈరోజు కుదిరింది. ప్రపంచంలో దాదాపుగా సగం జనాభా ఆహారం బియ్యమేనటండి. మరి బియ్యం గురించి కొన్ని సంగతులు వినేయండి. మనకి 6వ నెల అన్నప్రాసన నుండే మొదలవుతుంది బియ్యంతో మన ప్రస్తావన. బియ్యాన్ని అన్నంగానే కాకుండా రకరకాలుగా తయారు చేసుకుని తింటుంటాం కదా. అలా వివిధ రకాలుగా రైస్ని వాడడం వల్ల మన శరీరానికి కలిగే ప్రయోజనాలు ఏమిటంటారా? బియ్యంలో రకరకాలు ఉంటాయి, కానీ ఏవి తిన్నా పోషకాల్లో పెద్దగా మార్పులేవి ఉండవట వైద్యులు చెప్తున్నారు. ఎక్కువగా కార్బోహైడ్రేట్స్ ఉన్న ఆహారాల్లో బియ్యం ముఖ్యమైనవి. ధాన్యాలన్నింటిలో తక్కువ పోషకాలు ఎక్కువ పిండి పదార్థాలు ఉన్నది బియ్యమేనంట. అందుకే డయాబెటీస్ ఉన్న వాళ్ళని అన్నం ఎక్కువగా తినొద్దు అంటారు. బియ్యంలో ఇంకా కాల్షియం ఉంటుంది. అందువల్ల బియ్యంతో తయారు చేసిన ఏ పదార్థం తిన్నా ఎముకలు, దంతాలు దృఢంగా ఉంటాయి. అలసట, ఆకలిగా ఉన్నప్పుడు బియ్యంతో చేసిన ఏ ఆహారం తిన్నా వాటిలో ఉన్న కార్బోహైడ్రేట్ వల్ల వెంటనే శక్తి వస్తుంది. బ్రెయిన్ని సమర్థవంతంగా పనిచేసేలా చేస్తాయి. రైస్తో చేసినవి తింటే త్వరగా జీర్ణమవుతుంది. రైస్లో ఉన్న ఫైబర్ వల్ల కాన్స్టిపేషన్ని నివారిస్తుంది. బియ్యం శరీరంలోని మలినాలను తొలగించడంతో పాటు డీహైడ్రేషన్ని నివారిస్తుంది. రైస్లో ఉన్న ఫైబర్ ఒబేసిటీని నియంత్రిస్తుందని, కాకపోతే రైస్తో చేసినవి అతిగా తినకూడదని వైద్యులు చెప్తున్నారు. రైస్ వాడకం గుండెకి మేలు చేస్తుంది. బియ్యంలో కొలెస్ట్రాల్ తక్కువ ఉంటుంది. బీపీని కంట్రోల్లో ఉంచుతాయి. ఏదైనా బియ్యంతో చేసిన ఆహారాన్ని అతిగా కంటే మితంగా తింటే ఆరోగ్యం సురక్షితం కదా. సరే, మరి ఇప్పుడైతే మా ఇంట్లో రవ్వ పులిహోర ఎలా తయారు చేసామో మీరు ఓ లుక్కేసేయండి ఫ్రెండ్స్. ఈ బియ్యం రవ్వని పులిహోర కోసం ముందు బియ్యాన్ని శుభ్రంగా కడిగి ఆరబెట్టుకోవాలి. బాగా ఆరిన తర్వాత ఇదిగో ఇలా రవ్వ చేసుకోవాలి. ఇదిగో అలా చేసిందే 1 గ్లాసు రవ్వను తీసుకుని వేరుశనగ గుళ్ళు, పచ్చిశనగపప్పు, మంచి నూనె, అల్లం ముక్కలు, నిమ్మకాయలు, జీలకర్ర, ఆవాలు, ఉప్పు, కరివేపాకు, పసుపు, పచ్చిమిరపకాయలు, ఎండుమిరపకాయలు, అంతే. ముందుగా పొయ్యిపై గిన్నె పెట్టి 1 గ్లాసు రవ్వ తీసుకున్నాం కాబట్టి అదే గ్లాసుతో 2 గ్లాసుల నీళ్ళని వేసుకోవాలి. అందులో రవ్వకు సరిపడగా ఉప్పుని వేసుకోవాలి. అలాగే 1 స్పూన్ మంచి నూనె కూడా వేసుకోవాలి. నూనె వేయడం వల్ల రవ్వ ముద్దలా అవ్వకుండా పొడి పొడిగా ఉంటుంది. ఈ నీళ్లు బాగా మరుగుతున్నప్పుడు రవ్వని నెమ్మదిగా వేసుకుని మూత పెట్టేసుకోవాలి. అది 4-5 నిమిషాలకి మూత తీసి ఉడికిన రవ్వని గరిటతో ఇలా పొడి పొడిగా అవ్వేలా చేసుకోవాలి. చూసారా తెల్లని పువ్వులా ఎంత బాగుందో. తర్వాత ప్యాన్లో కొంచెం నూనె వేసి వేరుశనగ గుళ్ళను వేసుకుని వేగించుకుని ఒక ప్లేట్లోకి తీసుకుని పక్కన పెట్టుకుని, తర్వాత అదే గిన్నెలో మళ్ళీ కాస్త నూనె వేసి పచ్చిశనగపప్పు, జీలకర్ర, ఆవాలు, అల్లం ముక్కలు, పచ్చిమిరప చీలికలు, ఎండుమిరపకాయ ముక్కలు, కరివేపాకు వేసుకుని ఒకసారి కలుపుకొని పసుపు కూడా వేసుకుని అవన్నీ బాగా వేగాక బియ్యం రవ్వని వేసుకుని మొత్తం అన్నీ కలిసేలా కలుపుకున్నాక మేమైతే పల్లీలు, శనగపప్పు, మినపప్పు, కరివేపాకు వేస్ట్ చేసిన పప్పుల పొడిని 1 స్పూన్ వేసాము. ఇది ఎక్స్ట్రా టేస్ట్ కోసం అన్నమాట. ఇప్పుడు ఒకసారి కలిపేసుకుని పొయ్యిపై నుండి గిన్నెను దించేసుకోవాలి. కాస్త చల్లారిన తర్వాత మీ రుచికి సరిపడినంత నిమ్మరసం వేసేసుకొని ఇప్పుడు నూనెలో వేగించి పెట్టుకున్న పల్లీలను వేసుకుని కలుపుకుంటే చూడటానికి కలర్ఫుల్గా, తినడానికి పుల్ల పుల్లగా, తిన్నాక ఆరోగ్యాన్నిచ్చే రవ్వ పులిహోర రెడీ. ఒకసారి ట్రై చేసి చూడండి. మీ పిల్లలు మళ్ళీ మళ్ళీ చేయమని అడుగుతారు. అంత టేస్టీగా ఉంటుంది. మరి మీకు వీలైతే పిల్లలకి స్కూల్కి స్నాక్ బాక్స్లో పెట్టిస్తే ఫ్రెండ్స్తో కలిసి తింటూ వాళ్ళు ఎంజాయ్ చేస్తారు. లేదంటే సెలవు రోజుల్లో చేసుకుని తినడానికి చాలా బాగుంటుంది. ఇందులో నిమ్మరసం వేసాం కదా, కాబట్టి లెమన్లో ఉండే సి విటమిన్ చలికాలంలో వచ్చే జలుబు, దగ్గులు రాకుండా కాపాడడానికి చాలా ఉపయోగపడుతుంది. పల్లీలు కూడా శరీరానికి ఎంత బలాన్ని ఇస్తాయో మీకు తెలిసిందే కదండి. వీడియో నచ్చితే లైక్ ఇవ్వండి అబ్బా. మీరు లైక్ ఇస్తున్నారంటే
వీడియోని మరికొందరు చూసే అవకాశాన్ని ఇస్తున్నట్టేనండి. వీడియో ఎలా ఉందో కామెంట్ పెడితే హ్యాపీగా ఉంటుందండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ సింబల్ని క్లిక్ చేస్తే నేను ఎప్పుడు వీడియో పెట్టినా మీకు నోటిఫికేషన్ వస్తుంది. వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేసి సుస్వరవాణిలు అనే చిన్న మాటని స్ప్రెడ్ చేసి నన్ను ప్రోత్సహిస్తారు కదూ. మరొక వీడియోతో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు మరి. నమస్తే.